当地时间5月22号，南非国民议会新当选议员、选举执政党非洲人国民大会推举的候选人拉马福萨为南非总统。当天，南非国民议会新当选议员在立法首都开普敦宣誓就职，并选举非国大推举的候选人莫迪塞为新一届国民议会议长。主持议员就职仪式和议长总统选举程序的南非首席大法官莫洪恩宣布，根据投票结果，拉马福萨当选南非总统。拉马福萨当选后发表讲话说，他要成为所有南非人的总统。他表示将联合所有政党的力量，秉持社会公正的原则建设南非。 So I will be a president for all South Africans and not just a president for the African National Congress and those who voted. 南非总统任期5年，按照计划，拉马福萨将于25号在行政首都比勒陀利亚宣誓就职。